إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار، وبعد. السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭ އަޅުގަނޑުމެން ޖަމިއްޔަތުއް ސަލަފްގެ ފަރާތުން އަލިފް އަލިފް ހިމެންދޫގަ މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިވެގެންވާ، މާތްވެގެންވާ، ބަރަކާތްތެރިވެގެންވާ އިސްލާމް ދީނުގެ ޚަބަރުތައް ތިޔަބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ވަގުތުކޮޅުގެ އެހީގަ ތިޔަބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ. އާދެ، އަޅުގަނޑުމެންގެ މަސައްކަތަކީ ދިވެހިރާއްޖޭގަ، ދިވެހިރާއްޖޭގެ އެންމެހާ ކަންކޮޅުތަކުގަ އިސްލާމް ދީނުގެ އަލިގަދަ ނޫރު، އޭގެ އެންމެ ޠާހިރު ގޮތުގަ ޤުރުއާނާ ސުންނަތުގެ އަލީގަ މީސްތަކުންނާ ހަމަޔަށް ފޯރުކޮށްދެވޭތޯ ބެލުން. އެހެނީ، ދިވެހިންނަކީ މި މާތް ދީނުގެ އަހުލުވެރިންކަމުގަ ވާތީ، މި މަތިވެރި ޖައުހަރުގެ މިލުކުވެރިންކަމުގަ ވާތީ، އެބައިމީހުންނަށް ލިބިފާ މިވާ މަތިވެރި ނިޢުމަތް އޭގެ އެންމެ އަގުހުރި ގޮތުގަ ފޯރުކޮށްދިނުމަށްޓަކާ. ކޮންމެއަކަސް މިފަދަ ދަރުސްތައް އަޅުގަނޑުމެން އަޑުއަހަމުން ދާއިރުގަ، އަޅުގަނޑުމެންނަކީ ކައުއިތުރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރިވެގެންވާ ސުންނަތަށް އިޤްތިދާވާން ޖެހޭ ބައެއް، ތަބާވާން ޖެހޭ ބައެއް. އާދެ، މިސްކިތުގެ ސަފްތައް ހެދުމުގަ ތަރުތީބުކޮށް ގައިގޯޅިވެ ހެދުމެކޭ އެއްގޮތަށް ދަރުސްތައް އަޑުއެހުމާ މަޖިލިސްތަކުގަ ތިބޭއިރުގަ ވެސް ވީހާ ގައިގޯޅިކޮށް ބަދަހިކޮށް އިސްލާމީ ޖަމާޢަތް އޮންނަން އެބަޖެހޭ. އެހެންވީމާ، ވީހާވެސް ކައިރިކައިރީގަ ތިއްބެވުމަކީ އެއީ ސުންނަތެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޞަޙާބީން ތިއްބަވާ ގޮތް. އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މީސްތަކުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވަނިކޮށް، ތިން މީހަކު އައި ވާހަކަ ބަޔާންވެގެން އާދޭ. އޭގެ ތެރެއިން އެކަކު ޖަމާޢަތުގެ ތެރެޔަށް ވަދެގެން އައިސް ވަރަށް ކައިރީގަ އިށީން. އަނެއް މީހަކު ތަންކޮޅެއް ދުރުގަ އަޑުއަހަން ހުރި. އަނެއް މީހަކު އިށީންނަން ނުކެރި އެނބުރި ހިނގައްޖެ. މި ތިން މީހުންނާ ބެހޭގޮތުން ގާތްގަނޑަކަށް އައިސްފަވާ ޚަބަރަކީ، އެނބުރި ފަސްދީ ދިޔަ މީހަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހު ކުރިމަތި ނުލައްވާ އެނބުރި ވޮޑިގެންނެވި ކަމަށް. އަދި ލަދުގެން މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާޔާ މެދުގަވެސް ލަދުވެތި ވޮޑިގެންނެވި ކަމަށް. މާނަޔަކީ، އެއީ އެންމެ މަޤްބޫލް ގޮތްކަމުގަ އޭނަ ކިބަޔަކު ނުވިޔޭ. އަދި މަޖިލިސްގެ ތެރެޔަށް އައިސް މީސްތަކުންގެ ތެރެޔަށް ވަން މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެ ކުރިމަތިލީ ފަދައިން އެ އިލާހު ކުރިމަތިލެއްވިޔޭ. ކޮންމެއަކަސް އަޅުގަނޑުމެން މިފަދަ ސުންނަތަކަށް އިޤްތިދާވާން ޖެހޭ. އޭގެ އިތުރުން މިސްކިތުން ބޭރުގަ ތިއްބެވި ބޭފުޅުން ވެސް މިސްކިތަށް އަރާ ވަޑައިގެން އަޅުގަނޑުމެންގެ މި މަޖްލިސްގަ ބައިވެރިވެ ލެއްވުން އެދެން. ސަބަބަކީ މިފަދަ މަޖްލިސްއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަނަކަށް ފާފަ ފުއްސެވުމާ ރަޙްމަތް އަދި ހަމަހިމޭންކަން ބާވާލައްވާ މަޖްލިސްތަކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ގެކޮޅުތަކު ތެރެއިން ގެކޮޅެއްގަ އެ އިލާހު ޝަރުޢު ކުރެއްވި މަތިވެރިވެގެންވާ ފަރުޟު ނަމާދެއް އަދާކުރުމަށްފަހު އަޅުގަނޑުމެން ތިޔަބޭފުޅުންނާ މި ބައްދަލު ކުރަނީ. ކޮންމެއަކަސް އަޅުގަނޑުމެން އާދައިގެ މަތިން ތިޔަބޭފުޅުންނާ ހަމަޔަށް ޢިލްމު ފޯރުކޮށްދެމުން މިދަނީ އެކަމުގެ އަހުލުވެރިން މެދުވެރިކޮށް. މިރޭވެސް އަޅުގަނޑުމެން އައްޞިރާޠުލް މުސްތަޤީމް މި މައުޟޫގަ ތިޔަބޭފުޅުންނަށް މި ހުށަހަޅާލަނީ، ދިވެހިރާއްޖޭގަ މިވަގުތު ދަޢުވަތުގެ ކަންތައްތަކުގަ ޙަރަކާތްތެރިވެލައްވާ ވަރަށް މަޤްބޫލް ދާޢީއެއް، އަލްމަދީނަތުލް މުނައްވަރާގެ އާދެ، ޢިލްމުގެ ބިމުން ތަޢުލީމު ޙާޞިލު ކުރައްވައިގެން، އެ ބިމުގައިވާ އަލްޖާމިޢަތުލް އިސްލާމިއްޔާއިން ފުރަތަމަ ޑިގްރީ ޙާޞިލު ކުރުމަށްފަހު، މިވަގުތު މެލޭޝިޔާގެ އިސްލާމިކް ޔުނިވަރސިޓީން ތަޢުލީމު ޙާޞިލު ކުރަމުން ގެންދަވާ ޢިލްމުވެރިއެއް ފަޟީލަތުއްޝައިޚް އާދަމް ޝަމީމް އިބްން އިބްރާހީމް. އާދެ، އެ ޝޭޚު ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށް މިރޭ ދެއްވާ ތަޤްރީރުގެ މައުޟޫޢަކީ އައްޞިރާޠުލް މުސްތަޤީމް، ސީދާވެގެންވާ ތެދުމަގު. ވީމާ ވަގުތު ނަގާނުލާ ފަޟީލަތުއްޝައިޚަށް ތަންދެން. ފަޟީލަތުއްޝައިޚް.